రాజన్న సిరిసిల్ల జిల్లా సిరిసిల్లలో ఈ రోజుకు 7వ రోజు మాజీ సర్పంచ్ల ఒక సమ్మె కొనసాగుతూ ఉన్నా కూడా ఈ రాష్ట్ర మంత్రివర్యులు ఇప్పటి వరకు చూసి చూడనట్టు వివరించడం ఇది చాలా బాధాకరం. ఇలా చూసుకుంటే ప్రధానంగా ప్రతి ఎమ్మెల్యేలు కూడా ఇలా ఎమ్మెల్యే పదవి అయిపోతూ ఉంటే ఇలా పెన్షన్లు వస్తూ ఉన్నాయి. కానీ గ్రామ అభివృద్ధి గ్రామ డెవలప్మెంట్కు ఎన్నో ఉన్నత సేవలు చేసినటువంటి గ్రామ పంచాయతీ మాజీ సర్పంచ్లకు ఇలా ఒక 10,000 రూపాయల పెన్షన్ ఇచ్చుట్లా ఈ ప్రభుత్వానికి ఏం లోపమైందని ఇలా మేము అడుగుతూ ఉన్నాం. ఇలా ఎమ్మెల్యే గారికి ఎన్ని వేల జీతం వచ్చినప్పటికీ ఇలా పెన్షన్లు ఇస్తూ ఉన్నారు. ఇప్పుడు ఇలా ఈ మాజీ సర్పంచ్లకు ఒక 10,000 పెన్షన్ ఇచ్చడానికి లోపం ఎందుకైందని ప్రభుత్వాన్ని మేము అడుగుతా ఉన్నాం. ప్రధానంగా ఇలా గ్రామాలలో అభివృద్ధి చేసి ఇండ్లు లేని వాళ్ళు ఎంతోమంది సర్పంచులు ఉన్నారు. వాళ్ళకు కూడా డబుల్ బెడ్రూమ్ ఇండ్లు కావాలని ఇలా సమ్మె చేపట్టినప్పటికీ వాళ్ళ సమ్మె పక్షాన ఇప్పటి వరకు ఒక నిర్ణయం తీసుకొని 7 రోజులు గడిచినప్పటికీ కూడా ఇలా ఈ రాష్ట్ర ప్రభుత్వం ఎందుకు మాట్లాడతలేదని చెప్పేసి మేము ఏఐటీసీ డిస్ట్రిక్ట్ జనరల్ సెక్రటరీ అడుగుతా ఉన్నాం. ఇలా చూసుకుంటే ప్రధానంగా వాళ్ళు అడిగేటి ఏమో 1000 ఎకరాల భూములు అడుగుతలే. ఇలా గుట్టల పొన్న 1000 ఎకరాలు అమ్ముకుంటున్న ప్రభుత్వం వీళ్ళు ఒక 2 ఎకరాలు ఇలా సాతగాని మాకు ఏజీ దగ్గర పడ్డది, మాకు ఒక సాత కాకుండా కూడా కూరగాయ చెట్లు పండించుకొని బతుకుతామని ఇలా కొంచెం భూమి అడిగినట్టుంటే ఇలా ఈ ప్రభుత్వం ఎందుకు చూసి చూడనట్టు వివరిస్తూ ఉంది. వీళ్ళ పక్షాన న్యాయబద్ధమైన ఆలోచన చేసి ఇలా గ్రామ అభివృద్ధిలో అప్పుడు ఏదన్నా అవినీతి చేసి సంపాదించుకోవాలంటే వీళ్ళు సంపాదించుకోరాకపోవునా వీళ్ళు నీతిగా పనిచేసిర్రు కాబట్టి ఈ ప్రభుత్వం గుర్తించి వీళ్ళు అడిగిన ఒక్క ఆశలు నెరవేర్చని వేళలో ఇలా ఏఐటీసీగా మేము రాబోయే రోజులలో ఉద్ధృతం చేసి సమ్మె కొనసాగిస్తామని డిమాండ్ చేస్తూ ఉన్నాం.